รำลึกเถิงพระธรรมเจ้าบวร คือผู้แนะนำซึ่งกำสั่งสอนศิษย์พระบวรทุกพระองค์เจ้า มวลหมู่พระสงฆ์ดำรงผ่อเฝ้าพระศาสดาบ่ละ ก้มกราบวันตาน้อมคารวะศาสนเจ้าถาวร ได้ธรรมะพระองค์สั่งสอนโผดประชากรพวกเราเจ้าข้า ทรงโผดเมตตากรุณาไพร่ฟ้า เลื่อมใสศรัทธายิ่งนัก เถิงแม้นิพพาน นานหลาย แต่หลายศตวรรษ เหลือสารูปเจ้าองค์คำ ขออภิวาทก้มกราบประจำสาวกผู้นำของพระภาคเจ้า ลูกขอปู๋จามาด้วยเสียงเกล้า ท่านเป๋นนายเราเปิ้นปะ แม้พระองค์ใดเป๋นสรณะของข้าพเจ้ายิ่งใจ๋ ขอมอบจีวิตอุทิศถวาย ข้าขอมอบกายถวายองค์เจ้า เกิดมาจาติไหนขอได้เข้าเฝ้า จี๊ทางบรรเทาความตุ๊กข์ สุขเกษมสารผ่านอบายมุข ความตุ๊กข์โศกเศร้าหมองมัว ราคีชั่วร้ายนะ คดคล้ายจากตั๋ว งามเหมือนดอกบัวสละหนองกว้าง บุญกุศลใดที่ข้าได้สร้าง เป๋นมรรคตางสู่ภพ ข้าขออธิษฐานวอนวานกับนบ ละชั่วต้องทำดี อัญจุลี กราบน้อมไหว้เต้านี้สู่กั๋นฟังก่อนแลนายเหย เนี่ย ฟังธรรมะ ข่าวธรรมะก็ต้องอย่างเอี้ย พระพุทธ พระธรรม พระสงฆ์ เนี่ย ศาสนาพุทธเฮานะครับ ครับ กำวันนี้ก็จะเอาธรรมมหาจาติกัณฑ์ตี้ 13 มาเล่าหื้อปี้น้องฟัง ซึ่งได้ก๊อนจากในธรรมมาเป๋นค่าวซอ คือกัณฑ์ละกอนจะได้ละครับ มี38 พระคาถา อันนี้กัณฑ์สุดท้ายนะครับ คนเมืองเขาฮ้องกัณฑ์ละกอน คนไทยก็นครกัณฑ์ เห็นเด้อเนาะ ปัจฉิมบท จักกดกล่าวจี้ กัณฑ์สุดท้ายนี้ กัณฑ์ตี้ 13 เวสสันตรวาทะไถ่ถาม จ๋ากำงามกับสนใจ๋เจ้า ว่าพระปิดต๋าตวยหาลูกเต้าตี้ก๋างลำเนาป่าไม้ เมื่อก่อนจ๋ำหนี เบียนคุยลูกไท้ พร้อมไร่ไต้จาวเมือง เกียรติหื้อลูกเนี่ย ตี้ปันตานจ๊าง เผิดหน้าหมออายเหยียง ไล่หนีเหียเมืองย้อนเคืองใจ๋ข้า บัดนี้เหย นำลิปนกล้า ตวยปิ๊กปาลาเตต้อง ข้าคนบ่ดี บ่มีปี้ บ่มีน้อง บ่ต้าอ่วงข้องอะไร ปิดต๋าป้อเต้า กล่าวผาสไล แล้วขออภัย ยกโต้ษเก่าเกื้อ ต๋นป้อหนอ ขอลูกห่วงเอื้อ ขอปิ๊กคืนเมือสู่แคว้น สองผาใส สองก็กั้งแก๊น ย้อนตุ๊กข์ถมแน่นดวงไทย เมื่อเจ้าล่ำปิ๊ด คิดผ่อตังไก๋ บ่จ้างจะเยียะจะได้ เป๋นห่วงเมืองเจ้า จึงฮับกำขอของปิดต๋าเจ้า เปื้อหื้อบรรเทาโศกร้อน หมู่เสนาหารตี้แหนแห่ฟ้อน ย้อนฮู้ ต้านเจ้าคืนเมือง กราบปาตะเต๊า เจ้ายอดบุญเปือง ยอดศรีบุญเรือง เข้าเมืองปิ๊กบ้าน พระเวสสันดรสุนทรกล่าวต้าน บ่ตัดฮอนหางขาดเจื้อ เข้าอาสลมเปียผ้าห่มเนื้อ ปิ้ง หนังเสือเจ้าวางตำ ทรงเครื่องเต๊า แยงผ่องงามขำ สมองค์คำสีปีเมืองกว้าง จ้างจ้วยจัดแจ๋ง แต่งเติมเสริมสร้างหื้อถูกตางราชไท้ ส่วนนางมัททีก็มีสาวใจ๊ แหนอยู่ใก้กอยแยง ผุสดีแม่นั้นจ้วยเหลือจัดแจ๋งเครื่องย่องได้แปงแสวงหาหื้อ ภูษาอาภรณ์หลอนเก้าโกฏตื้อ จ๋นแสนคำลือทั่วทิศนะครับ ย่อมได้ต๋ามหวังดังในใจ๋คิด บ่ผิดแบบเบ้ากองดี สองหน่อเนื้อเจ้าแว่นองค์ศรี กัณหาจารี ย้อนดีบ่น้อย โอ้ ก็องค์พระ พระองค์มาต๋า ต่างจ๋าล่ำถ้อย ก๋างป่าดงดอยตี้นั้น ส่วนนางมัททียินดีหลายจั้น น้ำต๋าตี้กั้นกะปังลง หัวอกแม่ไท้เกือบไหม้เป๋นผง ยามเจ้าสององค์หายจากป่ากว้าง แม่ตวยเซาะหานายมาแอบข้าง ต๋ามมักกะตางหลิ่งจ้อม เหนือใต้สา เซาะหาไขว่พร้อม เตียวแวดอ้อมไปมา น้ำเน็ตย้อยเนาะ น้ำเน็ตน้อยปอย้อยออกต๋า ย้อนสองเลาลา หายหน้าเสียจ้อย วันนี้ในหัวใจ๋บ่น้อย ก๋างห้วยฮิมดอยตี้นี้ จิ่งเฉลิมขวัญก๋างดงตันนี้ มีก๋านละเล่นหลายอัน สนุกลุ่มฟ้านำมาม่วนกั๋น เสียงเนืองนันฮ่วมกั๋นกึ๊ดสร้าง ม่วนอกม่วนใจ๋กั๋นแล้ว ออกไพกว้าง ขบวนเตียวตางฮอดแล้ว อินตาพรหมจื้นจมบ่แคล้ว หื้อฝนห่าแก้วปังลง ทำกั๋นนี้คงโป่งไว้อี้เต้านี้ วาดวางกำก็ได้เฮย เนี่ย คนตี้แต่งนี่ก็บ่ใจ้ใผตี้อื่นครับ ป้อก๊าข้าวแห้ง สันป่าตอง ส่งมาฮ่วมม่วนนะครับ หรือคุณสุรจิต มูลยศ บ้านศาลา ตำบลยุวา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้แต่งกลอนจากในธรรมมาเป๋นค่าวฮ่ำค่าวซอ หื้อปี้น้องฟังได้ง่ายขึ้น ฉะนั้นเมื่อท่านฟังมาต๋อนต้นแล้ว คนเฮาก๋านดำเนินชีวิตย่อมมีปัญหาเหมือนกั๋นทั้งนั้นครับ แม้ในธรรมตุ๊กขตะก็เป๋นดี มันจะต้องตุ๊กข์ยากลำบากลำบนเหียก่อน แล้วก็จะเป๋นดีในโอกาสตังหน้าได้เสวยราชย์ครองเมืองนะครับ นั้นผมเกยอู้วิทยุอยู่เสมอว่า คนเฮาเนี่ย เปิ้นฮ้องว่า กิ่วภูกิ่วดอยผ่อหัน กิ่วคนนี่มันผ่อบ่หันนะ เนี่ย ต๋อนตุ๊กข์มาเนี่ย ปะโธ่ อันใดก็ พระเวสสันดรก็ตานเนาะ ตานเมีย ตานลูก ตานจ๊าง ตานรถม้าอะหยัง ตานหมดตกหมดเสี้ยงนะครับ แล้วก็เจ้าเมืองสีปี ผู้ป้อพญาศรีสุชัยก็ตานต๋อนตานจ๊าง ผู้เผือกแก้วงางอน เกียดหื้อลูกไล่ลูกออกเมืองไปเนาะ แล้วนี่ก็ตวยเอาปิ๊กไปเสวยราชย์ คนเฮาเวลาตุ๊กข์เนาะ เปิ้งปี้เจ็บต๊อง เปิ้งน้องก็เจ็บหัว มดยิ่งมัวหมุนเปียวจะล้ม เปิ้งไม้ก็หัก เปียหลักก็ล้ม สองมืองมงว่า เอาไหนบ่ได้ เวลาตุ๊กข์จะจ่ายกิ๋นยังได้บ่มีนะ เรื่องนั้นเรื่องนี้เขาก็มาพัดมาปาน เปิ้นดูถูกดูแควนเหยียดหยาม มันตึงมีหั้นพร้อมครับ บทมันมีขึ้นมา ปะโธ่ ฮิอันใดหาได้ก็เป๋นเงินเหียบ่ตรงบ่เสี้ยง ตึงซ้ายตึงขวา เนาะ ปะเลอะปะเต๋อ เงินทองบินมันก็บี้ นี่ มันถึงได้เสวยสุข แต่อย่าไปประมาท เงิน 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 เงินมันอยู่กับคนง่าวเนี่ยมันอยู่บ่เมิน เนาะ มันอยู่กับคนหลวกเลยมันอยู่เมินนะครับ ก็เพราะอะหยังอะ ป้อครูอำนวยก็ง่าวมาก่อนนั่นนะกา ถึงเอาประสบการณ์มาเล่าหื้อปี้น้องฟัง ฉะนั้นก๋านดำเนินชีวิต อย่าประมาท อย่าไปอวดตั๋วดี อย่าไปคุยจาวหมู่ อย่าไปอยู่บ่ดาย ตาตายนักปราชญ์ อย่าประมาทผู้มีศีล บ่ดี อยู่ไปกิ๋นไปตานไป เปิ้นอย่างใดกับเฮาอย่างนั้นน่ะ อยู่กั๋นม่วนนะครับ ไหนๆ ก็อู้เรื่องธรรมะกั๋นแล้ว ก็จะต้องเอาเหียสุดแถบอะเนาะ วันนี้นะ เพราะว่าเป๋นกัณฑ์สุดท้ายแล้วลอ จบไปแล้ว ผมก็เลยเอาเรื่องยอกุมพระมาเล่าหื้อปี้น้องฟังแถมกำนึ่ง สำหรับชาวพุทธเฮา จากป้ออาจ๋ารย์นันท์ต้อม สาธุเม 36/5 ไร่สันโป่งงาม สุปึง แม่แตง เจียงใหม่ ได้แต่งเอาไว้ส่งหื้ออำนวยเมินละเนาะ ได้ฮักษาไว้อมตะเรื่องศาสนา ประวัติข่าวสารมันมีนานมาแล้วเน่อ ป้อแก้วแม่แก้วจุ่งตั้งโสตา ตั๋วข้าม่อนน้อยจักก้อยไขจาวิสัชนามาต๋ามแบบเบ้า เพื่อเป๋นหลักฐานโบราณเก๊าเหง้าของพระพรหมเฮากล่าวไว้ กั๋วมีปัญหากับข้าม่อนไท้ ขอนบกราบไหว้วันตา ก่อนจักแต่งคิดพินิจไขจ๋า จุ่งอภัยยาโตสาน้อมเกล้า พุทธังธัมมังพระสังฆเจ้า ฤๅษีจีดงตันไท้ ธูปเตียนบุปผามาลาดอกไม้ ใส่ขันกราบไหว้ปู๋จา ไหว้สาน้อมนบทั่ว ทั่วภพทิศา ต้าวขุนอินตาสวรรค์แห่งห้อง กูลพระฤๅษีมุนีปกป้อง ตนบำเพ็งธรรมบัลละ กูลพระไอศวรรย์มวล พรหมพุทธเจ้าตนเก่งกล้าฤทธา กูลอักขระเอโอกะกา สั่งสอนเฮามา อาจ๋ารย์ต้านเจ้า กูลอักขระนี่มี 33 นะครับ กูลจตุรงค์สี่องค์หน่อเน่า เจ้าธรณีเลิศล้ำ กูลพระวาโย ลมไฟและน้ำ ผายโผดก้ำฆ่าขุนนาง เตื่อมกำล้ำคิด ลิขิตวาจัง จ้วยดวงวิญญาณ อัตตังก่อสร้าง อัตตังก่อสร้าง หื้อมีสมองต้องเตียวอาจอ้าง เหมือนปะการังแน่แม่น้ำ สาธุโพนโต มโนจ้วยก้ำต๋ามตี้ผู้ข้าขอวาน สุนทรม่อนไท้ตี้ได้ไขสาร บ่ปอชำนาญโวหารกล่าวแท่ง ขอจ้วยติดต๋าม กั๋วมารมาแกล้ง ยามเมื่อสำแดงแต่งขัด กูลพระปิดต๋า 21 แน่ชัด กับกูลแม่เจ้ามารดา มี 12 นั้น เมื่อตันผญา วิชาปัญญาไหลมาบ่แห้ง กูลแม่โพสพ เสีย 60 เต้าแต้ม ข้าขอมาแสดงจี้ กูลพระพุทธา 56 ตัด กับกูลต้านเจ้าธรรมา 38 นั้น แขวดไว้แน่นหนา กูลพระสังฆา มี 14 นี่เจ้า ข้าขอไหว้สาวันตาก้มเกล้า ตื้อเตื่อมปัญญาเบาจ้วยก้ำ หื้อเหมือนกาวารินแม่น้ำไหลมาบ่เอื้อนบกบาง กูลอักขระมี 33 นะครับ ขอจ้วยติดต๋ามโวหารแห่งข้า อักขระกะขะกะขะงะหมดเนี่ยมี 33 นะครับ ฉลาดเหลียวเดินเตียวตังหน้า หื้อก่อนวาตาข้าวคับ ถูกสามตั๋วเหลียวเจ็ดตั๋วเตียวชัด มันจับบาดบ่วงก่อนซอ ระบำข้าวจ้อย เนื้อถ้อยร่อยหลอ จุ่งตั้งใจ๋รอฟังต่อไปหน้า วอนเตวดามาจ้วยม่อนข้า นำเอาข้าวมาหยิบยก ข้าป้องกั๋นตั๋ว กั๋วตกนรกมุสาวาทข้อยอยง หลอนได้กล่าวล้ำ กำใดไหลหลง ขอยกโต้ษลงอย่าติดแปดป้อ ได้กึ๊ดแต่งทำเก็บกำเตื่อมย่อ หื้อเป๋นค่าวซอค่าวจ๊อย ปี้น้องตังหลายญิงจายหนุ่มน้อย เจิญฟังค่าวซ้อยระบำ นิยมกากั๋นน้อยเนาะ เออ มันจะบ่ค่อยปัน เออ บางคนก็ฟังเนาะ บ่ฮู้ตี้ถ้อย เออ บ่ค่อยเข้าใจ๋ก็มีนะครับ พระธรรมกำสอนขององค์ยอดซ้อยมีในกัมภีร์ตี้วัด เออ เอปากั๋นไปฟังยังอัตคัด ใผบ่อยากอ้างจักไป ก็สาเหตุนี้กะ เออ ควรดีแก้ไขแต่งกลอนซอใยกั๋นไปเต๊อะเจ้า หื้อเยาวชนหรือคนแก่เฒ่าได้สืบแตนเอาพ่องเต๊อะ ขออย่าทำลายสูญหายเลอะเทอะตกดินฝุ่นหญ้าแก๋มทราย เก็บกำยายไว้เสียบ่อี้ เต้านี้วาดวางลงก้อนละนายเฮย ยอกุลนี่นะครับ ยอกุลพระ จากพระอาจารย์หนานต้อม สาธุเม ยอกุลพระเนี่ย กุลสะปะว่ากุลเนี่ยนะครับ เปิ้นฮ้องว่าไหว้กุลหลวง อิติปิโสภะคะวา มือข้าพเจ้า 10 นิ้วยกตั้งหว่างคิ้วน้อมนมัสก๋าน ข้าจักระลึกเถิงคุณพระปิตา 21 คุณพระมารดา 12 คุณพระกัสสปะ 19 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ 3 คุณพระจำวะ กรรมวาจา คุณพระอุปัชฌาย์ คุณพระกรรมฐาน คุณแม่พระนางธรณี 21 คุณน้ำคงคา 12 คุณอัศวาส คุณปัสสวาส คุณนิสวาส คุณปัญญาญาณ คุณพระโสดา คุณพระสกิทาคา คุณพระอนาคา คุณมรรคสี่ คุณผละสี่ คุณพระนิพพานหนึ่ง มึงเป๋นเก้าเนี่ย มันมีแล้วครับ คุณอักขระ 33 คุณอักษร 41 นะ คุณพระธรณีเจ้าตี้อันเป๋นตี้เคารพครบยำแก่ฝูงชนตี้มาสร้างกุศลพระบารมี คุณศีลห้า คุณศีล 10 คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณพระอาทิตย์หก คุณพระจันทร์ 15 คุณพระอังคารแปด คุณพระเสาร์ 10 ตัดผัด 19 ศุกร์ 21 มันมีหมดอะครับ เปิ้นไหว้รำลึกเถิงคุณนะครับ คุณพระนเรศ คุณพระนารายณ์ คุณพระฤาษีตางัว คุณพระฤาษีตาไฟ คุณพระฤาษีปะไลโกศ ผู้มีอิทธิฤทธี คุณพระฤาษีโสมมิตร คุณพระฤาษีตัง 108 พระองค์ อันทรงฤทธา คุณพระมหากษัตริย์อันล้ำเลิศประเสริฐสุด พุทธคุณัง ธัมมคุณัง สังฆคุณัง สัททะลุปาปังวินาสสันตุ ศัตรูจงพินาศ อย่างนี้เป๋นต้น กำไหว้กุลหลวงเนี่ย หาฟังกั๋นได้ยากครับปี้น้องครับ มันจะผิดเพี้ยนไปพ่อง ก็ยังดีกว่าจะบ่ได้ฟังเหียเลยแม่นก่อครับ อำนวยมันเปรียบเหมือนมวยยกห้า อันใดดีๆ งามๆ เอามาฝากไว้กับลูกกับหลาน เพื่อจะได้ศึกษาปฏิบัติในทางที่ดีกั๋นต่อไปครับ ปี้น้องท่านผู้ฟังตี้ฮักครับ ก็ยินดีนักๆ เน่อ ตั้งแต่วันจันทร์เถิงวันศุกร์เวลาเดียวกั๋นนี้นะครับ ฟังค่าวฮ่ำค่าวซอ บางทีอาจจะเป๋นประโยชน์ในก๋านดำเนินชีวิตของท่านก็แล้วกั๋นครับ ก่อนจะจากกั๋น เออ เอากำคม กำค่าว กำเครือตี้ดี ไว้ฝากกับปี้น้อง พระเจ้าตั๋วบ่ไหว้ ไปไหว้พระเจ้าเปิ้น เอ้ย พระเจ้าตั๋วบ่ไหว้ ปู่จาท่านเอ๋ย พระเจ้าเปิ้น ยอสาธุกราบไหว้ หัวตั๋วดี บ่เอามาคิดอ่านก๋านเอ่ย ไหว้ผี ไหว้ต้นไม้ บ่ได้ก็ยังเสียของ ก็ไหว้ตรงพระเจ้าตั๋วกะเนาะ พระเจ้าตั๋วบ่หมั่นไหว้สา ไปไหว้ปู๋จาพระเปิ้นนั้นเจ้า เปิ้นหมายเอาเฮา เขาหนุ่มเฒ่า สมองของเฮามันบ่ใจ๊ ยังบ่คิด สมองของเฮายังบ่ใจ๊ ไปไหว้สาเตวาต้นไม้ หลงไหว้ป้อเจ้าผีเอา เสียของมานัก บอกตักเฮาเขา ป้อแม่ของเฮา บ่สากราบไหว้ เมียตั๋วบ่งาม บ่สวาม บ่ใก้ใจ๋ไป ต๋าดูจอดจู้ เปิ้นสอน เฮาเขา หื้อเอาความฮู้ตั๋วเองปึ้งตั๋วเอง แม่นก่อครับ พระเจ้าตั๋วมีนั้น มาหมั่นไว้ยอสา พระเจ้าเปิ้นนั้นนา ไปกราบวันตาน้อมไหว้ คือสมองมีบ่ใจ้ไปไหว้ผีสาง หั้นคนเฮา เฮาหวังเปิ้งเปิ้น กิ๋นใจ๊ บ่ได้ดั่งใจ๋เฮาเขา ตั๋วเฮาเปิ้งตั๋วเฮา ต๋นเปิ้งต๋นเอง หนุ่มเฒ่าดั่งกำสอนเปิ้นมาแลนะ ตั๋วเฮาต้องเปิ้งตั๋วเฮา มันแน่นอนแม่นก่อครับ สำหรับวันนี้ สวัสดีครับ คุณกำลังรับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา อิมินาสักกาเลนะ น้อมสักการะองค์พระสัตถา ยกมือ 10 นิ้ว ก่ายคิ้วเกศา ข้าขอปู๋จา ไหว้สาก้มเกล้า องค์พระสัมมาศาสดาเจ้าผู้ทรงปัญญาท่วมท้น สง่าราศีปารมีมากล้น ประเสริฐเลิศด้วยพระคุณ ท่านทรงพิทักษ์พระศาสน์บ่สูญ เมตตากรุณ ตัดมูลกิเลสได้ แผ่บุญนำจุนแก่สัตว์ใต้ หื้อเขาป๊นภัยไร้ตุ๊กข์ หลุดป๊นจากก๋องอบายมุข ได้หันแสงแก้วแสงไฟ ท่านเป๋นประทีปแก้วดวงสดใส หื้อกำเนิดไตรรัตนะเจ้า ตังสามประก๋านใสงามบ่เศร้า ระบือนามไปทั่วต๊อง ราชธานี มีไตรรัตน์พร้อม น้อมกราบด้วยวันที องค์แห่งพระพุทธชินสีห์ ตรัสรู้ดีฮู้โลกแจ่มแจ้ง จาวพุทธทุกคนจดจ๋ำเตื่อมแท่ง จ้วยกั๋นแนะนำจ๋ำไว้ หื้อแผ่ขยาย กระจายขยายไปใจ๊ จาวพุทธจะได้นำไป ประพฤติปฏิบัติเกิดความเลื่อมใสแก่คนทั่วไปอยู่ในโลกหล้า พระธรรมก็นำสุข ทุกเมื่อแก่ข้าจักขอนำมาประพฤติ ข้าขอน้อมใจ๋ไหว้สา ระลึกถึงพระธรรมเจ้าบวร คือผู้แนะนำซึ่งกำสั่งสอน ศิษย์พระชินวรทุกพระองค์เจ้า มวลหมู่พระสงฆ์ดำรงผ่อเฝ้าพระศาสนาบ่ละ ก้มกราบวันตาน้อมคารวะศาสนาเจ้าถาวร ขอบังอรก้อยฟังต่อไปตังหน้า บ่เมินเนิ่นจ๊า จะได้ฮู้ถี่แคมเข้าไปแถมก่อนแล ท่านได้เกยติดต๋ามฮับฟังธรรมมหาจาก 13 กั๋นมาโดยตลอดนั้น และท่านจะได้อานิสงส์อย่างใด อันนี้แหละครับ เมื่อท่านได้ฟังแล้ว ถ้าได้ฟังแล้วอานิสงส์อย่างใดนั้น วันนี้จะมาเล่าหื้อฟัง ธรรมจะเป๋นผูกนะ อำนวยจะเตสน์ไหวบ่ไหวบ่ฮู้ จะเล่าเอากั๋น เล่าตวยไปก็แล้วกั๋นว่า คนตี้ได้ฟังธรรมมหาจาก 13 กั๋น ต๋ายไปเกิดจาติหน้าจะเป๋นอย่างใด อย่างใด อย่างใด จะฮู้นี่เหียหมดแล้วครับ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่อานิสงส์ก๋านฟังธรรมพระเวสสันดร ชาดก 13 กัณฑ์นะครับ สาธะโว สุขะกามะ อานิยะเมตตายัง ปัสสิตุกามาเวสสันตระชาตะกัง สุนทะ สุญญาทะ เยจะสุขะธัมมัง จาริตวา เต ปุณะเยนะ โลเก ละมา ระมันติ นี่ สาธะโว ฟังรา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมาเข้าสู่ตี้ฟังธรรม ตี้นี้จักสำแดงยังอานิสงส์ก๋านปู๋จาฟังยังธรรมเวสสันตรชาดก อันสังคายนาจารย์นะครับ ได้ออกมาแต่มุขทวารว่า เยชนา อันว่าคนตังหลายอันยังมักปรารถนายังสุขแก่ต๋นไปนา เปื้อจักใค่หันหน้าพระเจ้าฟ้าต๋นจื้ออริยเมตไตรดังอั้น ก็เปิงแต่งเครื่องปู๋จา แล้วก็ฟังยังพระมหาเวสสันตรชาดกธรรม มาด้วยเคารพวิเศษดังพระพุทธเจ้าเตสน์เตสนามา ปุคคละผู้ใดนา ได้ฟังธรรมพระเตสน์ ต้องพระเตสน์นะ บ่ใจ้อำนวยเตสน์นะ จื้อมหาเวสสันตรกัณฑ์ผู้นั้นจุติจาก ต๋ายไปจากโลกไปนา ได้พลัดพรากเมืองคน ก็จักได้เอาต๋นเมือเกิดห้องฟ้าเลิศ ติ๊บผาติ๊บผะอาดวาสา กันเสี้ยงจากอายุเตวโลกมาเกิด ก็สถานะเลิศเมืองคนเนี่ย วัตถุอันใดต๋นก็มีจุอันจุสิ่ง เป๋นผู้บุญยิ่งกว่าคนตังหลาย นี่ มันเป๋นอี้ครับ อานิสงส์นะ หมายความว่าเกิดไปตังบนฟ้าก็ได้อยู่ดีกิ๋นดี มีนางฟ้ารอบล้อม เกิดมาเป๋นมนุษย์ก็จะมีกู้อันกู้สิ่งเนี่ยครับ นะ ข้าทาสบริวารร่ำรวยก๋านอย่างก๋านเนี่ย บุญยิ่งกว่าคนตังหลาย เยเกจิ อันว่าบุคคละคนใดได้ปู๋จาธรรมพระเวสสันดรแล้ว ก็จักคลาดแคล้วจากกายาจุติมา จุติละนาก็ปันได้ไปเกิดตุ๊กคติ บ่ประเสริฐสักอันเนี่ย บ่มีตุ๊กข์นะครับ เตียนย่อมมีสมบัติ อันจมจื้นคนผู้อื่นวันตา วันทนา เพราะได้ปู๋จาธรรมเวสสันตระ จึงล้อมไปด้วยข้าทาสบริวาร ข้าตังบุญตะอันแลนะ ทัสสวรกนทังเลภิตวา เยปิเทนติ เยนา อันว่าฝูงคนตังหลายฝูงใดได้ปู๋จาเอากัณฑ์ทศพร ด้วยอันครบยำแล้วดังอั้น ผลบุญอันนั้นก็มักหื้อสมกำปรารถนาตังมวล ตี้ได้แผ่ผวนก็ค่อยคลาด ว่าได้ปราสาท มียอดจ้อฟ้าอันประจิตรพิจารณาแล้ว ด้วยแก้วเจ็ดจ๋ำพวก บรมวล จ๊างม้าตังหลาย ชวนทรัพย์สิ่ง สุขล้ำยิ่ง ดังเตสเตวานะครับ อันขุนอินตาเจื้องเจ้า หื้อแก่นางน้องเนาผุดสดี เสริมบารมีจ้วยทา ก็จักเถิงเมืองฟ้า ตลอดนิพพานแล แหม มันเป๋นผูกไปนะครับ คือว่าผูกนี้จะเป๋นอย่างใด ตานผูกนี้จะเป๋นอย่างใด ธาตุมี 13 กัณฑ์เนี่ย โอ้ ก็จะว่านี่ยาวจริงๆ ปี้น้องจะบ่ก้ายแหก้า บ่ใจ้หยังละครับ หิตวาตัง อภิวาเย ปูเจติ เย ชนะ อันว่าชนตังหลายฝูงใดก็ดี ได้ปู๋จากัณฑ์หิมพานต์ ดวงวิเศษผลอานิสงส์เตศ ก็จักหื้อเถิงสุขล้ำ ยิ่งจ๋ำเริญวุฒิยิ่งด้วยนะครับ เข้าของเงินทองก๋องสูง เมียงมากสุขะหากเหลือหลาย อันนึ่งคนตังหลายฝูงใดได้ปู๋จาแล้วยังตถากัณฑ์เครื่องพิเศษ เพราะเยื่องเหตุ สัตตมหาตานนั่นนะครับ สัตตมหาตานก็จักมีบริวารบ่น้อย ข้าญิงจาย 700 ตังสาวหนุ่มน้อย วรรณะจุ่มผิวงาม สมฤทธีอันต๋นได้ปู๋จากัณฑ์นั่นแล นี่ มันมีเป๋นกัณฑ์ไปนะครับ วรรณประเวท วรรณประเวท นะชะตัง อภิตวา ปูเจนติ เยนะรา อันว่าคนฝูงตังหลายฝูงใดก็ได้ปู๋จา ธรรมวิเศษจื้อว่าวรรณประเวทดวงงามก็จักมีปัญญาลามหลายหลากนะครับ ตังแคว้นมากจุมปูเลย หมู่สัตรูแข็งขาบ สมบัติมากมีมา เทพเทวดาเตียนย่อมรักษา เหตุได้ปู๋จากัณฑ์วรรณประเวท แม้นเกิดประเทศแดนใด คนเอาใจ๋เอ็นดูต่อ เหตุได้สร้างก่อวรรณประเวทกัณฑ์ทัง เนี่ย วรรณประเวทตานนั้นจะได้เป๋นอย่างอี้ ถ้าจะว่าจ๋นสุด 13 อันนี้ปี้น้องก็จะก้าย ตานธรรมผูกใดจะได้อานิสงส์อย่างใด มันบอกหื้อหมดครับปี้น้องครับ อันนี้เป๋นความฮู้อันนึ่งนะ ใจ๋ผมนี่อยากจะอู้ไปเถิงกัณฑ์ตี้ 13 ปู้นน่ะ กั๋วปี้น้องจะก้ายบ่ได้ครับ ใผสนใจ๋เอาไว้มาแอ่วบ้านอำนวยเนาะ เผื่อจะได้อู้กั๋นแต๊ ปู่จ๋ารย์ควรจะฮู้กั๋นไว้พ่องนะครับ ใผตี้เป๋นอาจ๋ารย์ หน้าตี้ของปู่จ๋ารย์นะมันมีอะหยังพ่อง ควรจะได้ฮู้เอาไว้นะครับ ขอสุมาเน่อ ไหว้สากราบน้อมทุกคนพร่ำพร้อม ป้อน้อยป้อหนาน มัคคทายกหรือว่าปู่จ๋ารย์ ปู่จ๋ารย์นำกิ๋นนำตานเปื้องานจาวบ้าน บ่ว่างานไหนเน่อ ต้องไปกล่าวต้าน มัคคือหนตางต้านไท้ นายกก็คือผู้นำนั้นไท้ เป๋นผู้ตี้ได้นำตาง งานบ้านงานวัดต้องไปจัดก๋าน นำเจ้าภาพงาน ทำต๋ามอย่างอี้ โต๊ะหมู่ปู๋จาเกียมมาไว้นี่ จัดเป๋นพิธีเรียบร้อย โยงด้ายสายสิญจน์ ธูปเตียนใหญ่น้อย ปักกระถางน้อยปู๋จา แจกันดอกไม้จัดไว้แน่นหนา ก่อนพระสงฆ์มา หื้อมันถูกต้อง อันนี้หน้าตี้ของปู่จ๋ารย์ต้องดูแลนะครับ นำเจ้าภาพ อันเนี้ยหน้าตี้ปู่จ๋ารย์ต้องผ่านเกี่ยวข้องตังบาตรน้ำมนต์ยาละ เป๋นงานมงคลต้องนิมนต์พระ 3 5 7 9 นั้นดี 4 6 10 นั้นมันใจ๊งานผี เป๋นงานพิธีตั้งศพในบ้าน แหม ฟังดี ปู่จ๋ารย์ต้องมีหน้าตี้ต่อต้าน ต้องฮู้จักงานเอาไว้ เปิ้นได้เลือกสรรผู้นำรับใจ๊ อย่าหื้อเปิ้นได้ไปงอ หื้อเปิ้นได้ไปงอไปขอล้ำเหลือหน้าตี้ตั๋ว บ้านเดียวกั๋นเนี่ย บ่ดีไปขอ บ่ถ้าไปรอเปิ้นขอขำบ้าน หน้าตี้เฮามี ดีจัดแต่งห้าง ปัจจัยถวายตานพร้อมพัด ตัดกั๋ณฑ์ปู๋จา ตัดกั๋ณฑ์ปู๋จาเนี่ย ตัดตี้กั๋ณฑ์ปู๋จา ใส่นักๆ ม่อนลักว่าเล่นบ่ดาย มันก็เต้าตุ๊เจ้านะ ตุ๊เจ้าต๋อนใดกั๋ณฑ์ปู๋จาต๋าอั้น คนเมืองไตลื้อนับถือจะต๋าย ปู๋จานบางรายนี่เก่งเหลือตุ๊เจ้าอะ แต่ตุ๊เจ้าประสบก๋ารณ์มาสู้ปู๋จานบ่ได้นะ ก็มีหลายวัดเหมือนกั๋นนะครับ จับใส่บางคนไปตังเหล้าเนาะ ก็มีเน่อเฮาจัดนัก ปู๋จานเข้ามายอกเบียร์นะ เบียร์กิ๋นเหล้าอันเดียวกั๋นนะ อู้ บ่ใค่เข้าหูคนนะ มันมีนะ กิ๋นได้ก็กิ๋นไป เพราะใจ๋มันมัก อย่าหื้อมันได้เสียงาน ใผๆ ก็ฮู้ เฮาเป๋นปู๋จาน กั๋วเปิ้นประจาน เฮาจักเสียหน้า ปู๋จานบ่จ้างอู้เหียนะ โอ้ อู้กำป๊อดเหียนะ สั้นเต้าบ่ากอก ยาวเต้าบ่ากอก อวดผมก็นักธรรมโทนะ อำนวย เปิ้นบ่หันเปิ้นเจิญไปตี้ไหนสักเตื้อ ก๋านงานใดๆ ต้องไปอยู่ท่า ก่อนตุ๊เจ้ามาต๋ามนัด อย่าหื้อเปิ้นรอ อ้อ ถ้าปู๋จานวัด จักถูกกล่าวอ้างนินตา เรื่องพิธีนี้หน้าตี้ปู๋จานนะ เป๋นผู้จัดทำมาเกียมไว้ล่วงหน้า บ่ใจ้ว่ามานั่งอยู่บ้านท่า เปิ้นกำสวยมาเปิ้งปะ บ่ต้องนิมนต์เหมือนสงฆ์เหมือนพระ ถ้าฮู้ว่าบ้านมีงาน ต้องเกียมตั๋วพร้อมน้อมรับจัดก๋าน เจ้าภาพของงานมอบหน้าตี้หื้อ เป๋นตี้ปึกษาหมั่นมายื่อจี๊แจ๋งแนะนำพร่ำพร้อม จาวบ้านก็นับถือเคารพนบน้อม พร้อมถวายของหื้อเป๋นตาน จาวบ้านจะนับถือเคารพปฏิบัติดีปฏิบัติชอบ บ่ใจ้เข้ามาอาจ๋ารย์กดเหล้าเหีย ปัจจัยสงฆ์นั้นเต้าใดก็เต้ากั๋น ปู๋จานลันเต้ากั๋นกับตุ๊เจ้า ม่อนขอสุมาเน่ออาจ๋ารย์แก่เฒ่า เตื๋อนคนหมู่เฮาป้อไท้ เตื้อเขาได้เป๋นปู๋จานฮับใจ๊ หื้อเขาฮู้ได้วิธี ก่อนบัดนี้จบเสียเตี้ยงนี้เต้านี้ กราบขอสุมาก่อนแลนายเหย เนี่ย ปี้น้องต้านผู้ฟังตี้ฮักครับ หลวงปู่ทองวัดจอมตองหลวง หรือครูบาทองเนี่ย เป๋นพระนักปฏิบัติตั้งแต่ไหนแต่ไรมา มีอยู่วันนึ่งครับ เปิ้นไปเป๋นประธานสงฆ์ในพิธีศพตี้ป่าเห้วอันสันกุเหล็กเจียงใหม่ มหาบุญกิจเสียไปเนาะ ต้านได้ไปเป๋นประธาน อำนวย อำนวย มาเป๋นปู๋จานได้ก่อ ผมก็บอกว่าได้เหมือนกั๋นนะครับ ได้เป๋นปู๋จานวัดบ่ เอ๊ะ ต้านครับ มันจุดนั้นเต๊อะกะหา เอ๊ะเนาะ ผมก็เลยว่าเหียแต๊ เปิ้นก็จักจวนผมอยู่บ่อยๆ ไป แล้วบางทีก็งานบุญงานตานครบรอบวันเกิดอะหยังต่างๆ ก็ปะผมก็เจิญผมไปเป๋นอันโฆษกพ่องอะหยังพ่อง ก็ด้วยความเต็มใจ๋ครับ ผมก็ไปจ้วย ฉะนั้นหน้าตี้ของปู๋จานเนี่ยจะต้องฮู้ ถ้ามีก๋านต๋ายในหมู่บ้านปั๊บ ฮู้ว่าต๋ายต้านต้องไปแล้ว ไปก่อนแล้ว ฮู้ว่ามีก๋านต๋ายในหมู่บ้านต้องไปถามเจ้าภาพแล้ว เจ้าภาพแห่ออกใด เงินมีนักมีน้อยอย่างใดนะ จะเอาไปวันใดนะ ถ้ามาตัดวันเก้ากองวันบ่ดี ก็เอาเลื่อนไป ถ้ามันหลายวันล้ำไป 7 วันนี่ โอ้โห เจ้าภาพก็เงินใดบ่ปอ ลำบาก ก็แนะนำกะ เอาฝากไว้โรงพยาบาลนี่ 2 วัน แล้วก็เกียมดาตังบ้านหื้อพร้อม ศพนี่ไว้สัก 2 คืน เป้อเลอะแล้วครับ นะ วันตี้สามก็เอาไปพอดีอะ มันบ่เสี่ยงนัก ถ้าอย่างอั้นนี่พอกี่แสนอะ นั่นคือก็เต๊อะ เนี่ย บ้านกับวัดมันได้เปิ้งกั๋นอย่างอี้ครับ ปี้น้องครับ ปี้ฮู้สองน้องฮู้นึ่งเนาะ สามัคคีไมตรีกั๋นไว้ บ้านเมืองก็จะได้เป๋นหลักเป๋นตอ สามัคคีนั้นมันมั่นเหมือนเจือกปอ เกี่ยวมันเปียงปอ เหนียวแต๊หนอเจ้า ฮักษาศาสนามาเป๋นเก๊าเหง้า ขอศรัทธาสิ่งน้อม วัดใดจะ ดี มีหลักฐานพร้อม น้อมใจ๋เล็งลู่ก๋านบุญ เมื่อเฮามีวัดจ้วยจัด เซาะหาเงินทุนกึ๊ดล้ำต่ำซ่า เอาศาสนามาเป๋นของอ้าง จักจูงนำตางเข้าวัด ฮ่วมจิตฮ่วมใจ๋แก้ไขเร่งรัดพัฒนาหื้อเจริญ ปัจจัยสิ่งทรัพย์อันใดวิดเขินจ้วยกั๋นหาเงินมาเสริมเติมแท่ง ด้วยใจ๋ศรัทธาอย่าหื้อเหี่ยวแห้ง เอาเป๋นแม่แฮงส่งยู้ วัดวาจะดี ต้องมีผู้ฮู้ จ้วยกั๋นกอบกู้หาเงิน อุปถัมภ์ไว้บ่ได้ห่างเหิน วัดต้องเจริญเปื้อเงินจาวบ้าน มาจ้วยส่งเสริมต่อเติมกึ๊ดสร้างสืบศาสนาพุทธ กุฏิวิหารมีก๋านชำรุดจ้วยกั๋นเตซ่อมซอมแซม หื้อถาวรไว้ดูใหม่ขึ้นมาแถม ศรัทธานำแฮงศรัทธาแก่กล้า แต่ก่า ร่วมสามัคคีดีกั๋นทั่วหน้า กิ๋นตานใดก็ม่วนล้ำ ศรัทธาคนใดจิตใจ๋ขุ่นจ้ำขัดสี จ้วยด้วยน้ำธรรม อาศัยตังวัดดัดนิสัยกรรม เอาศีลเอาธรรมมาเป๋นตี้ตั้ง แม่นก่อ มีภิกขุเณรก็เป๋นตี้หมายมั่นก๋ำลังสำคัญของวัดเนี่ย บ้านเฮาจะสวยรวยเงินสินทรัพย์ก็เพราะวัดจ้วยได้ฉันใด เมื่อเฮามีวัดจ้วยดัดนิสัยก็บ่ต้องกั๋วภัยอันใดมาใก้ แม่นก่อครับ เฮาได้จ๋ำศีลกิ๋นตานกราบไหว้ใส่บาตรทำบุญบ่ละ มีสงฆ์มีเณรจีเถรองค์พระสาธุท่านเจ้าองค์คำ มีไว้จ๋นครบนะ กราบนบประจ๋ำพระพุทธพระธรรมพระสงฆ์องค์เจ้า พระสงฆ์จี้นำทำต๋ามเป้า หมู่ศรัทธาเฮาก็หลิ่งน้อม มันอี้ลอ มันเปิ้งกั๋น วัดก็เปิ้งจาวบ้าน จาวบ้านก็ต้องเปิ้งวัดเปิ้งวาอาศัยกั๋น ฉะนั้นปี้น้องท่านผู้ฟังตี้ฮัก กำปากกำจ๋าเนาะ ปี้ฮู้สองน้องฮู้นึ่ง อู้กั๋นไป จะไปดูถูกคนอื่นว่าเปิ้นมีความฮู้น้อยกว่าตั๋วอย่างนั้นอย่างนี้ จะไปอู้ คือเปิ้นเหมือนเฮา จื้อเฮาเหมือนเปิ้น มันตึงบ่ได้ นั้นความสามัคคีนี่ตึงดีนักหนา เกาะกุมลุมลาจ้วยกั๋นเติมตุ้มงานหนักเบา หากเฮาอบอุ้มเป๋นหมู่เป๋นจุมก็ตึงแล้ว แม่นก่อครับ เอ้า เฮาจ้วยกั๋นแป๋งดีไว้หื้อลูก แป๋งดีไว้หื้อลูกสืบสาน แป๋งถูกไว้หื้อหลานสืบใจ๊ คือฮู้จักบุญตานปั๋นเผื่อกั๋นเอย สุจริตเป๋นแบบไว้ถูกต้องดีงาม เฮาแป๋งดีไว้หื้อลูกได้สืบสาน สร้างคุณธรรมเล่าขานเจ้าข้า แป๋งถูกต้องกั๋นรุ่นหลานวันหน้า เอาเป๋นต๋ำฮาสืบไว้ เฮาเอาศีลธรรมบุญตานนั้นใจ๊ หื้อลูกหลานได้หันฮอย สร้างวินัยไว้บ่ได้หนถอย ซื่อใสเป๋นฮอย สืบสานลูกเต้า แต๊ก่าเนาะ เฮาแป๋งดีไว้ลูกในสืบสาน เล่าคุณธรรมเล่าขานเจ้าข้า แป๋งถูกต้องกั๋นหลานหันต่อหน้า บ่เอาชั่วช้าเอาก๋าดีงาม เอาศีลธรรมนั้นบุญตานแบ่งกั๋น ศักดิ์ศรีดีงามซื่อสัตย์ท่านเจ้า ลูกหลานตวยเฮาก็บ่มีเดือดร้อน สวัสดีครับ ท่านกำลังฮับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา ก้อยฟังเต๊อะเล่า ปี้น้องหนุ่มเฒ่าตังหลายเนาะเจ้าเอ๋ย สร้อยบัวผาข้าจะขอบรรยาย เรื่องศีลธรรมพระเจ้า จักยกขึ้นมาเป๋นเก๊า หื้อต้านได้หนอได้ฟัง ปางเมื่อพระสิทธัตถ์เจ้านั้น ได้นิราศจากวังหลังเนาะเจ้าเอ๋ย พระอาก็ยังบ่มีใจ๋ฝันใฝ่เอื้อ กับต๋าปิมปาหน่อเนื้อ ลาหูลูกลักลัดหน่อเตียมองค์ เต้ามาละไว้ ตังฝูงนางใจ๊และนาฏสนมหนอเจ้าเอ๋ย ก้มมาวางใน 60,000 ห้อง ตังมโหรีปัดก้อง เครื่องตุริยะหนอดนตรี มุ่งพระทัยใค่ป๊น จากโลกหนอโลกีเจ้าเอ๋ย พระก็เสด็จเถิงอนุมานาตี้ มาตัดโมลีเกศเกล้า ดวงพระทัยใสบ่เศร้า มุ่งเข้าสู่หนอตางดี บำเพ็ญทุกขกิริยานั้น ได้เถิง 6 ปี๋หนอเจ้าเอ๋ย จึงได้ตรัสเป๋นพระมุนี หื้อโลกได้ไหว้ แล้วพระเงาไท้ก็เที่ยวเสด็จโปรดหนอฝูงชน มาสงสารปิมปานาฏน้อง แม่ก็มาตุ๊กข์โศกต้องใจ๋ต๋นหนอเจ้าเอ๋ย เพราะว่ามีความผาหลง ในพระศรีธาตุเจ้า ลุกมาเมื่อเจ๊า บ่หันพระนอนหนอราจา โอยโอยพระไทย มาละน้องไว้ บ่ได้เจียรจาหนอเจ้าข้า นางก็มาเหยอัฐวรา ร่ำไห้ อุ้มหอบเอาลาหุนลูกน้อยลูกน้อย แล้วร่ำหนอวอนค้าง ว่าลาหุนลูกน้อยลูกน้อย เจ้ายอดสร้อยบุญขวางหนอเจ้าเอ๋ย พระก็มาละวาง เสียปางเป่าจ้อย บ่หันแต่แม่ ก็หันแก่ลูกน้อยลูกน้อย อันบ่ฮู้ตี้ถ้อยหนอกำคน ว่าลาหุนลูกน้อยลูกน้อย เจ้าเกิดมาบ่ได้หันหน้าป้อของต๋นหนอเจ้าเอ๋ย จักไปเรียกร้องเอาใผตี้ไหนได้เต เฮามาเหมือนป้อเจ้า พระป้อหนีไปป่าแต่เจ๊า ยามค่อนรุ่งหนอราตรี มาแสนต๋ามก้อย ความผิดน้อยนึ่งแม่บ่มีหนอเจ้าเอ๋ย โต้ษแม่เต้าผงธุลี บ่ได้เป๋นราคีแปดป้อ บ่เกยว่าจ๋ากระแทกแดกยอ ปัดโต้หนอองค์ธรรม ได้มาอยู่ผาสาทร่วมซ้อน ฮักกั๋นแป๋งกั๋นเจ้าเอ๋ย ก ก๋านเบื่อหมางจาจ๋าง บ่เกยได้ผันเกี่ยวข้อง ว่ามาละหื้อปิมปา ข้าเจ้านัดน้อง ตี้ฮักแม่หนอนางเดียว หัวอกแม่นี้ มันไฟแสนเปลวหนอเจ้าเอ๋ย สมเฉลียวเหย พระม่อนข้า จักดูไผตางหน้าพระเจ้าฟ้า ยามเมื่อหนอคะนิงเติง ก๋างป่าไม้ ในไพรเขาเขินหนอเจ้า พระถ้าลงเมือง จักตุ๊กข์ยากยากกั๋น จักมีไผไหนมาอุปถากเจ้านั้น เหมือนดังข้าน้องนัดหนอปิมปา ยามเมื่อพยาธิร้าย เกิดในอัตตาเจ้า จักมีไผมาเยียวยา ฮักษาอยู่ใก้ มีแต่ดงป่าไม้ จักได้เป๋นเปื้อนหนอผู้ทอน ฝูงสัตว์สิ่งหลาย ในไพรเขาขอนหนอเจ้าเอ๋ย จักมาวิงวอน ร้องสนั่นก้อง จักมีไผมาเป๋นเปื้อนป้อง ก๋างแห่งห้องหนออรัญญา ปิมปานาถน้อง โศกเศร้าร่ำวอนหาน้องเอ๋ย ปุณดีเวทนา ปิมปาบ่ใจ๋น้อย อุ้มหอบเอาละหุนลูกน้อยลูกน้อย แล้วก้อยหนอบรรเตา กบิลพัสตี้นั้น ปอโศกง่อมมองเหงาหนอเจ้าเอ๋ย พระสลีปิมปา มาหนีเสียจากห้อง ไปผนวชน้อมตี้ฝั่งแม่น้ำอโนมา กั๋นว่าได้เป๋นพระแล้ว เถิงอรหันตาหนอเจ้าข้า ขอได้โปรดเอาประจาสัตตาโลกหล้า ปิ๊กมาเอาละหุนกำพร้า ปิมปาข้าน้องบวชเมื่อหนอวันลุนเว้ย ท่านกำลังฮับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา เข้าดงป่าไม้ คีรีเขาของ ซ้ำเป๋นดอยดงแวดวงห่อหุ้ม ไม้เต็งไม้เหียง เลี้ยงยายเป๋นจุม มีกิ่งใบมุงห่มปื้น ไม้หวกไม้ซาง ต้นลำคือขึ้น เครือเขาหวานขึ้นละน้อย ปันไม้เป่าไม้แงง ต๋นล้ำสาก๋าน มีไม้ทุกอันเลี้ยงมันเลี้ยงไป ไม้ดู่ไม้แดง สอนแซมเป๋นตาย ตังไม้เปื่อยหลายพร่ำพร้อม ไม้ไหล่ไม้บง ป่งขึ้นส่อส่องในโขงเขตท้องในไพรวอกก๋างใหญ่น้อย นางนี้หลามหลาย มาเกาะกิ่งใบหิ้วไม้สางหอย จับใส่ลางตั๋ว ก็เอาลูกน้อยฮ้องโวยวายกิ่งไม้ ฝูงสัตว์นาตังหลาย เตียวก๋ายซอไส้ เสียงฮ้องแหบไห้เหมือนคนง้อมใจ๋ปี้ลำ ละเวหน ตุ๊กข์อยู่ในเมืองคน เหมือนนึ่งมีแต่ข้า ซ้ำกึ๊ดละฮอดตั๋ว บุตราลูกหลานตี้ป้อบิดาละไว้ แสน ตี้ตุ๊กข์ใจ๋ พระทัยต่ำก้อย บ่มีผู้ฮ้อยเมียแป๋ง ยามเมื่อปี้ไทยเจ็บไข้ได้แถม ใผจักละมาแยงสะแกงห่มผ้า จักมีใผนาย มาผ่อตั๋วข้า เอาน้ำมนตราลูบเนื้อ หลอนเคราะห์ละเจ็บเป๋น เว้นมาหลังเลือเป๋นผืน เสื้อหัวนอน ใผจักปอกซัก ปัดกวาดสาดหมอน เถิงคาบหงายตอน หากิ๋นกับข้าว เวลา ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์